안녕하세요. 장마 기간이 끝나고 김장작물 심을 텃밭을 만들고 김작물 씨앗을 파종했는데요. 벌레 피해를 줄여보려고 테이크아웃 컵과 페트병을 재활용해서 씌워주었습니다. 먼저 제가 텃밭 개간할 때 쓰고 있는 삽새를 소개합니다. 이 삽새 하나만 있으면 쉽게 밭을 개간할 수 있습니다. 여성들이 하기엔 좀 무거운 게 흠이지만 계속 하다 보면 적응이 되더군요. 마늘을 몇 년 동안 재배했던 곳에 올해는 마늘을 심지 않고 무와 순무, 달랑무를 심으려고 합니다. 사실 마늘도 연작 피해가 있는 작물인데요. 저는 해마다 산에서 부엽토를 가져다가 섞어 써서 그런지 그동안은 연작 피해를 경험하지 못했습니다. 다만 올해 홍산 마늘을 수확하며 녹병을 경험했기에 서양 햇빛이 들어오지 않는 마늘 텃밭은 김장 작물에게 양보를 하게 되었습니다. 봄에 마늘대를 잘라 텃밭에 그대로 두었는데요. 장마 기간에 내린 비가 마늘대를 모두 부숙시켜 주었습니다. 이 밭에 석회는 뿌리지 않고 붕사와 퇴비, 그리고 뿌리에 좋은 비료를 넣어주고 갈아주었습니다. 김장 작물은 8월 중순에서 9월 중순까지는 텃밭에 모두 심어야 되는데요. 배추는 모종판에서 잘 자라고 있고 추위가 빨리 오는 지역이라 무는 8월 초순에 파종하려고 했는데 계속 내리는 비에 김장밭을 만들지 못했습니다. 앞으로 파종할 작물들은 순무, 총각무, 쪽파와 갓 등이 있는데요. 날씨가 너무 뜨거워 차일피일 미루다가 급한 대로 김작무 밭을 먼저 만들었습니다. 삽새 사용하는 모습을 보여드리고 싶었는데 한 손에 스마트폰을 들고 한 손으로 삽새를 들고 있기도 벅차니 삽새 사용이 제대로 되지 않았습니다. 팔이 5개 정도 되었으면 얼마나 좋았을까 이런 생각을 하며 혼자 피식 웃기도 했지요. 얼굴에 땀은 비처럼 흐르지만 텃밭은 만들어졌고 이제 씨앗 파종할 일만 남았습니다. 저는 김작무 파종 간격을 25cm로 하려고 합니다. 호미 손잡이 길이를 재서 그 길이만큼 텃밭에 표시를 해주면 되지요. 호미 머리끝에서 손잡이 첫 선까지가 25cm더군요. 이제 호미 길이에 맞춰 파종 간격을 정하고 손잡이 끝으로 씨앗 구멍을 내주면 됩니다. 영상은 계속 보시면서 김장 작물 파종 시기와 수확 등을 알아보겠습니다. 배추는 모종 심기 20일 전에 씨앗을 파종하고 90일 이상은 되어야 김치가 무르지 않습니다. 김작무는 8월 중순에서 9월 초까지는 파종을 해야 김장 배추와 맞춰서 김장을 할 수 있는데요. 무 수확은 영하로 떨어지기 전에 하는 것이 좋습니다. 어느 해인가 영하 2도까지는 괜찮다고 해서 무를 크게 만들려고 버텨봤더니 속에 바람이 들더군요. 이웃님들, 무는 영하로 내려간다는 날씨 예보가 나오면 얼른 수확하시길 바랍니다. 그리고 총각무는 8월 하순에서 9월 중순이 좋은데요. 좀 베게 심어야 줄기가 질기지가 않습니다. 파종한 지 50일 후쯤 수확을 하면 되는데요. 영하로 떨어지기 전에 수확을 해야겠지요. 겉잎이 아래로 쳐질 때 수확하면 됩니다. 쪽파는 8월 하순에서 9월 중순까지 심으면 되고 혹시라도 추석에 쓰실 분들은 미리 심어 두시는 것도 좋습니다.
파종한 지 50일 정도 되어 수확하면 좋다고 하더군요. 갓은 9월 상순에서 중순 사이에 심으면 좋다고 합니다. 갓도 영하로 떨어지기 전에 수확해야 됩니다. 그리고 순무는 대부분 강화군에서 재배가 되는데요. 8월 중순에서 하순 사이가 파종 적기라고 합니다. 참고로 순무는 항암 성분이 무에도 많지만 잎도 약성이 좋으니 연한 잎들은 김치에 같이 넣어 버무리고 질긴 아이들은 시래기로 만들어도 좋습니다. 이제 무씨앗을 심어 보겠습니다. 3년째 파종하고 있는 청풍명월 무씨앗인데요. 냉동에 보관하고 심으면 계속 발화가 잘 되더군요. 양이 모자라지 않을까 걱정도 되었지만 기우에 불과했습니다. 방금 씨앗 구멍을 만든 곳에 서너 개의 씨앗을 넣어주었습니다. 모두 넣어주고 씨앗 넣은 곳을 표시를 해두었는데요. 왜 표시를 했는지는 계속 보시면 나와 있습니다. 작년에 제가 무씨앗을 파종해서 벌레들한테 상납하느라 3번을 파종했습니다. 결국 김치 속에 들어갈 무는 사서 먹고 총각무만한 무를 수확을 했던 안 좋은 추억이 있어서 이번에는 머리 좀 굴려봤습니다. 바로 테이크아웃 커피컵인데요. 구멍이 있는 뚜껑이 있어 컵 밑을 잘라주고 땅에 꽂아주면 됩니다. 이렇게 해도 들어가는 벼룩벌레는 어찌할 수 없겠지만 3개의 씨앗에서 1개라도 건지고 싶습니다. 그리고 컵이 길고 뚜껑이 없는 컵은 컵 바닥을 조금씩 잘라 공기구멍을 만들어주고 땅에 꽂아주니 오히려 뚜껑 있는 컵보다 쓰기가 좋았습니다. 한두 두근 컵으로 마무리를 할 수 있었습니다. 모두 잘하면 29개의 무를 수확할 수 있습니다. 그리고 숫자를 늘려보려고 1단계 심었던 자리에 무씨앗을 파종했는데요. 컵이 없어서 텃밭 주변에 굴러다니는 페트병을 반을 잘라서 씌워주었습니다. 심다 보니 성질 급한 아이가 벌써 발화가 되었더군요. 올해 제 잔머리가 통하기를 바라며 김장무 파종을 마무리했습니다. 제가 해야 할 방법은 다 동원했으니 앞으로는 하늘이 도와주면 되겠지요. 지금까지 김장 작물들 파종 시기와 심는 방법, 그리고 수확 시기 등을 알아봤는데요. 모두 잘 자라기를 바라며 여기에서 마무리하겠습니다. 제 동영상이 마음에 드셨다면 좋아요와 구독 부탁드립니다. 건강하게 지내세요.